너무 귀엽지 않아? 너무 예뻐. 엄청 귀엽지? 사고 싶어. 하지마. 이렇게 놓고 찍어. 이거 귀엽다. 이거 두 개. 여기 세 개야. 이거 세 개. 이빨 달렸어. 이렇게 찍어. 나란히 놓고. 너무 귀엽잖아. 뭐해? 그냥 찍으라고. 귀여워. 너무 제대로 달렸다. 우리 집으로 가자. 아까 일을 가면서 그냥 혼자 내가 안 해야 돼. 그냥 먹으라고. 들어가 있지 않은 유기농 딸기 레모네이드입니다. 2점. 안돼, 인형 다리. 인형.
짜자잔. 제가 아이패드 프로 2세대 11인치를 쓰다가 요즘 터치도 안 먹고 버벅거림이 너무 심해져서 아이패드를 질렀습니다. 아이패드 프로 M4 13인치고요. 근데 애플 펜슬도 새로 사야 됐던 거 있죠. 애플 펜슬 프로를 써야 된대요. 그리고 처음으로 매직 키보드도 사봤는데 제가 교육 들으러 다닐 때는 이게 너무 불편해서 그냥 일반 케이스도 샀는데 그건 아직 도착을 안 했어요. 짜잔, 필름을 다 붙였고 진짜 핸드폰 액정 필름을 붙이기 쉬운데 아이패드는 너무 힘들어요. 아이패드는 스페이스 그레이 색상을 샀어요. 짜잔. 너무 예쁘잖아.